พี่น้อง อีพ่อดาบ ส เอิ้นศิลปิน เอิ้นลูกๆ ทีมงานปฐมบันเทิงเทิงศิลป์เข้าสู่บ้านพักปฐมแล้วเด้พี่น้อง มีการฝึกดีปีปลื้ม ฝึกนั่นฝึกนี่ เมื่อวานนี่เห็นอาจารย์อ้อมาฝึกฟ้อนฝึกรำให้บรรดาศิลปิน หลายผู้หลายคนในปฐมบันเทิงศิลป์พี่น้องเอ๋ย ข้อยก็เห็นบางคนก็เข้าบ้านหลายแล้ว แล้วตกลงผู้ใดสิไป ผู้ใดสิอยู่ปฐมบันเทิงศิลป์นี่ ตอนนี้ก็เป็นที่วิพากษ์วิจารณ์ เป็นที่สับสน ตกลงไผไปไผอยู่นี่ ก็เป็นงงๆ อยู่ ตอนแรกก็เห็นว่าแต้วสุจิตตา บัดนี้มื้อซ้อมฟ้อนน่ะ เห็นแต้วสุจิตตาไปฟ้อนซ้อมนำเด้พี่น้อง นี่เป็นแปลกๆ เนาะ พอตเตอร์ปฐมตอนแรกก็ว่ามาลา บัดนี้ก็เห็นว่าพอตเตอร์อยู่ต่อนะ พอตเตอร์แดนเซอร์ที่หล่อๆ น่ะพี่น้องเอ๋ย อยู่ต่อ ต้นตระการ เอ๊ะ บางคนก็ว่าลาวไปเฮ็ดรถแห่แล้ว เพชรโสธรแล้ว ปานว่านั่นน่ะ แต่ก็เหมือนกับว่า เอ๊ะ ต้นอยู่ต่อไหมพี่น้อง เอ๊ะ ข้อยก็บ่ งงๆ คือกันว่าผู้ใดไปต่อ ผู้ใดพอส่ำนี้ ต้นก็มาโพสต์ ปีหน้าพอสิเป็นกุมารได้บ่ครับ ว่าซั่น เป็นกุมารได้บ่ เอ๊ะ ตกลงเป็นกุมารอยู่ปฐมต่อแม่นบ่พี่น้อง แต่ว่าข่าวที่หนาหูอีกอันหนึ่งของปฐมก็คือ ศิลปินสามคนไม่ได้ไปต่อกับบ้านผือกับปฐมบันเทิงศิลป์พี่น้องเอ๋ย คล้ายๆ ว่าถูกปลดออกแบบฟ้าผ่า ว่าซั่น หลายสำนักข่าวออกมาเว้าพี่น้องเอ๋ย บ่ว่าสิเป็นนางเอกออนสวาลี แม่พญากฤษณา พรจิดา แล้วก็นางเอกชุดามน แบบว่าบ่ได้ไปต่อ ปานว่านั่นน่ะ หลายคนก็เสียอกตกใจ อุตส่าห์ติด ฮ้องไห้กอดกัน อุตส่าห์ตัดชุดเพชรไว้ เตรียมพร้อมสิขึ้นแล้ว ปานว่า บัดนี้บ่ เว้าว่าบ่ได้ไปต่อ หัวใจสลาย ว่าซั่นว่า บางคนก็ไปจอบเห็นโพสต์ของเขาเจ้าในเฟซ เพจเขาเจ้า ในอันเฟซของเขาเจ้า พี่น้องเอ๋ย อันนี้ก็บ่แน่ใจแท้เนาะ บ่ได้ยินปฐมมายืนยันเทื่อ ผู้ใดไปต่อ ผู้ใดพอส่ำนี้ ก็ซ่อมๆ เทื่อ ข้อยก็บ่กล้าเว้าเทื่อว่าผู้ใดไปต่อ ผู้ใดพอส่ำนี้ ผู้ใดอยู่ ผู้ใดไป เอาเป็นว่าเปิดฤดูกาลซะไป เปิดฤดูกาลน่ะ ชัดเจนแน่นอนว่าผู้ใดไปต่อ ผู้ใดพอส่ำนี้ แต่ว่าพอตเตอร์นี่มายืนยันแล้วว่าพอตเตอร์อยู่ต่อ อันแดนเซอร์ผู้หล่อๆ น่ะพี่น้องเอ๋ย ผู้เข้ามาใหม่นี่ก็น้องแบมสาลินี เข้ามาใหม่แน่นอนพี่น้องเอ๋ย ตาอีเข้ามาใหม่แน่นอน ตาอีสาธิต ดอนลาดธนาดุลเข้ามาใหม่แน่นอนพี่น้องเอ๋ย อันอื่นก็รอดูความชัดเจนอีกรอบหนึ่ง จากทางปฐมว่าจะว่ายังไงพี่น้องเอ๋ย อยู่ห่างๆ อย่างห่วงๆ ก็แล้วกัน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ